వెల్కమ్ టు బిర్డ్media. నేను వైష్ణవి. తమిళనాడులో రాబోయే అసెంబ్లీ ఎన్నికలకి ముందే రాజకీయ వాతావరణం వేడెక్కుతోంది. ఈ నేపథ్యంలో మక్కల్ నిధి మయం ఎంఎన్ఎం పార్టీ అధ్యక్షుడు ప్రముఖ సినీ నటుడు కమల్ హాసన్ ఇప్పుడు కీలక ప్రకటన చేశారు. వచ్చే ఎన్నికల్లో డిఎంకే పార్టీకి మద్దతుగా ప్రచారం చేస్తారని ఆయన స్పష్టం చేయటమే ఇప్పుడు రాజకీయ వర్గాల్లో చర్చనీయాంశంగా మారింది. కానీ చెన్నైలోని త్రిశూలం విమానాశ్రయంలో మీడియాతో మాట్లాడారు కమల్. డిఎంకే విజయం ఖాయం, అన్నా డిఎంకేకు ఓటమి తప్పదని వ్యాఖ్యానించారు. మరి ఇప్పుడు ఈ ప్రకటనతో తమిళ రాజకీయాల్లో కొత్త సమీకరణాలు ఏర్పడుతున్నాయి అనే అభిప్రాయం కూడా వ్యక్తమవుతోంది. అయితే కమల్ హాసన్ స్థాపించిన ఎంఎన్ఎం పార్టీ గత ఎన్నికల్లో పెద్దగా ప్రభావం చూపలేకపోయింది. ఆయన వ్యక్తిగత ఇమేజ్, మేధావి వర్గాల్లో ఉన్న ఆదరణను తక్కువ అంచనా వేయలేం. అలాంటి నాయకుడు బహిరంగంగా డిఎంకేకు మద్దతు ప్రకటించడం అంటే ఆ పార్టీకి నైతిక బలం చేకూర్చే అంశంగా మారింది. ముఖ్యంగా పట్టణ ప్రాంతాల్లో యువత మరియు మధ్య తరగతి వర్గాల్లో కమల్కున్న అభిమానాన్ని డిఎంకే వినియోగించుకునే అవకాశం ఉందని కూడా రాజకీయ విశ్లేషకులు అంటున్నారు. ఇక మీడియా సమావేశంలో కేంద్ర ప్రభుత్వ విధానాలపై కూడా కమల్ స్పందించారు. ఉపాధి హామీ చట్టం పేరును మార్చడంపై పెద్దగా స్పందించాల్సిన అవసరమే లేదన్నారు ఆయన. అయితే కేంద్రం నుంచి రాష్ట్రానికి రావాల్సిన నిధులు, సంక్షేమ పథకాల కేటాయింపులు తగ్గుతూ ఉండటంపై కూడా ప్రశ్నించాల్సిన విషయమే అన్నారు ఆయన. ఇదైనా ఫెడరల్ వ్యవస్థపై ఉన్న దృష్టిని, రాష్ట్ర హక్కుల పట్ల ఆయన అభిప్రాయాన్ని కూడా మరొకసారి స్పష్టం చేస్తోంది. ఇక కేంద్ర రాష్ట్ర సంబంధాల్లో సమతుల్యత అవసరమని కమల్ హాసన్ గతంలోనూ పలుమార్లు వ్యాఖ్యానించిన విషయం మనకి తెలిసిందే. అయితే ఇప్పుడు 2026లో జరిగే అసెంబ్లీ ఎన్నికల్లో బీజేపీ కూటమి విజయం సాధిస్తుందా అనే ప్రశ్నకు కూడా కమల్ హాసన్ స్పందించారు. అది పూర్తిగా ప్రజల నిర్ణయమే, ఇందులో చెప్పటానికి ఏం లేదన్నారు. అయితే తన వ్యక్తిగతంగా మాత్రం బీజేపీ కాదు, డిఎంకేకే మద్దతుగా ప్రచారంలో పాల్గొంటానికి కూడా హామీ ఇచ్చారు. ఇది బీజేపీ వ్యతిరేక ఓటు చీలకుండా చూడాలి, ఇదే నా ఉద్దేశంతో తీసుకున్న వ్యూహాత్మక నిర్ణయం అని కూడా అభిప్రాయం వినిపిస్తోంది. ఇక డిఎంకే ఇప్పటికీ అధికారంలో ఉన్న విషయం తెలిసిందే. మరి కమల్ హాసన్ మద్దతు వల్ల పార్టీకి అదనపు బలం లభించే ఛాన్స్ ఉంటుంది. వాళ్ళు నెక్స్ట్ ఎలక్షన్లో విన్ అయ్యే ఛాన్సెస్ కూడా ఎక్కువ ఉంటాయి. మరొక వైపు అన్నా డిఎంకేకి ఇది రాజకీయంగా కొంత నష్టం కలిగించే పరిణామంగా అయితే చూడొచ్చు. మరి కమల్ నిర్ణయం భవిష్యత్తులో ఎంఎన్ఎం పార్టీ పాత్ర ఏమిటి? అది డిఎంకేతో దీర్ఘకాలికంగా రాజకీయ భాగస్వామ్యానికి దారితీస్తుందా? మధ్యలో ఏవైనా సమీకరణాలు మారతాయా అనే ప్రశ్నలకు కూడా తెరలేపింది. మొత్తానికి ఇప్పుడు కమల్ హాసన్ డిఎంకేకు మద్దతుగా బహిరంగంగానే ప్రచారం చేస్తారని చెప్పటమే తమిళ రాజకీయాల్లో ఒక కీలక మలుపుగా చెప్పొచ్చు. రాబోయే రోజుల్లో ఈ మద్దతు ఎంతవరకు ప్రభావం చూపిస్తుంది, ఓటర్ల తీర్పు ఏ దిశగా ఉండబోతోందో అన్నది మాత్రం ఆసక్తిగా మారింది. మరి దీనిపైన మరిన్ని అప్డేట్ల కోసం చూస్తూనే ఉండండి బిర్డ్media.